พี่น้องหมดสุผู้สุคนเด้อ มื้อนี้มากินตำข้าวปุ้น ใส่หมากกระถินนะพี่น้องเด้อ มากิน อันนี้ก็มีต้มกระดูกมาป้อนหลาน ยั่วๆ มีผักบุ้งกับ มากินนำกันเด้อจ้า ซี่หมดสุผู้สุคน มาสบายดีอีกเทื่อที่สอง มากินตำข้าวปุ้นนำกันมา เท่าลำ เอานะ เอามาบิดปันนะเอื้อยหน่อยนะ ขึ้นไปเอาอยู่ตู้เย็น ขึ้นไป ไปอยู่ตู้เย็น ไป ไป หยิบไป เอาถูหญ้าป้าลุงก่อนลูก ถูหญ้าป้าลุงก่อน ถู อีหล่าถูก่อน แล้วขึ้นไปเอาอยู่ตู้เย็น ผู้หมกยังอยู่เทิงผู้ไป ถูงามๆ โชคใบบุญ ป้า ฮ้อนนะดิพี่น้องเอ้ย ทางพุ้นก็ฮ้อนคือทางพี่อยู่บ่ จ้ะ ทั้งฮ้อนทั้งเหือด บ่กินน้ำบ่พวกเจ้า มาเลยไหม มากินน้ำเดียวเนี่ย เอาเลย ไปซื้อ เอาแม่เอาเงินให้ เอา แล้วแม่เอาเงินให้ไปซื้อเอาเด้อ ซื้อเอาอันนี้เงินนะ ได้ไปซื้อเอาบ่ ได้สิไปซื้อเอาเองบ่ อันนี้ อันนี้ ไปซื้อกับน้องเด้อ โชคไปซื้อไป ซื้อขนมแบบอ้ายนะมากินไป ฮ้อนฮ้อนพี่น้อง มาเด้อ มาเด้อ มาสุผู้สุคน เอฟซีทั้งหลาย อันนี้ก็น้ำต้มกระดูก น้ำเทิงเฮือน ไปเอาลูก ไป เอาบ่กินน้ำบ่เท่าลำ มานะแม่ เฮ้ยมา โทรหาเพิ่น ก็เดี๋ยวไปโทรถ้าพูดให้มันซื้ออันน้ำอ้อยมาให้กระจอกเป็นดอก ปิ๊กสิขึ้นมาบ่ โทรหาเราบ่ อันเราขึ้นมาให้เราเอาน้ำอ้อยมาให้คนนี้ นี่เขากินน้ำ เออ เขาก็บอกกิน กินข้าวนะ กินตำข้าวปุ้นนะ สุดยอด หวานไปแกะหมากกระถิน เอากระถินหวานมาแกะเมี่ยน คืน ครับ กิน มุก บ่กินบ่มุก มุกเอ้ย ข้าวพี่น้อง โอ้ย น่าสิแกะให้ เพราะว่าหลาย ยายหา อยากเอามา คุยใส่ คุยใส่ นี่ที่เรียกว่ามันยาวนะ ว่า โอ้ย ถ้าจะบ่มือ มือเลยพบกัน เดี๋ยวมาเลยตัว ประมาณกันนี่แหละ พวกกันไปกันเขามัน เก็บได้บ่เงินหน่อย ให้ เอาพวกเขาไม่ได้ไปเลย คือดอก มาพี่แม่แก้ พวกมันมาเนี่ย มีแต่เวียก มึงขี้ง้ออยู่จังหวะ บักตูนก็อยากเมือบ้าน สิเมือเอาเข่า ว่าสิเมือแต่มื้อนี้แหละ ขอพักผ่อนซะก่อน มื้ออื่นจัง อันคนขอพักผ่อน ขอเฮ็ดเวียกซะก่อน เลื่อยไม้ เขาก็ไม้ เอาไม้เข้าเลื่อย เขามีผู้เลื่อย แนวมันเลย อยากเมือเอาเข่ามากินแต่บ้านกูสังไพรผูกเขา เอาเข่า โอ้ กะติมาบ่ฮู้ มาเอาน้ำอ้อยมาให้ เอ้า ก็บอกเขาแล้ว น้ำอ้อยก็จังไหนข้อยสิโทรหาหลาน เออ ข้อยบริการ เออ นะ พาเขาออกมาส่งโรงงาน ก็เอาอันนี้ ยังสั่งอยู่เดี๋ยวนี้ อ้าว เขายังบอกมาส่ง นี่เลื่อยไม้เป็นมาแล้วบัดนี้ กำลังว่าคือสิแม่นแล้วแล้วสั่งไม้ มาเด้อกินข้าวลงมือแหละ แอร์มาแต่งานพี่น้อง ลูกชายเพิ่นไปเลื่อยไม้แต่เช้า โอ้ ตำบักหุ่ง ต้องอิ่มแล้วบ่ะ อิ่มแล้ว มาสบายดีป้าลุงนำข่อยแน่ ต้มกระดูกคือกัน ต้มกระดูกแล้วก็ตำ ฮะ ท้องเอาเลย ท้องเลย โอ้ ย่างผักก้อม ย่างผักก้อม สบายดีเลย รีบเข้าไปบ้านเฮาก็ แล้วละเลื่อยไม้คือว่าเลิกไวแท้บัดนี้ เนี่ยแหละ เออ ซ้ำไม้ซื่อๆ บ่ เดี๋ยวซ้ำเป็นหยังบ่บ่เตะ มา เจ้ากินแล้วบ่ข้าวฮะ มาได้ มากินนำข่อย มีเขาอยู่ไหน เอิ้นไผก็บ่มีไผมากินนำ เอาไปไฟเลยบ่ล่ะ คือว่าไปหาหน่อไม้มา ในเฮือนตัวมาเก็บกระเพาะคือมากินดีได้ เอาไปเลยเลย นะ เมื่อวะก่อนนี่ก็แกง เออนะ เขาหักในนั้น ทิศเดี๋ยวไปเอาเจ้า อีนกว่ามึงไปหาหน่อไม้ มึงถ้ากูไปเฮือนวันอา เฮ้ย สิสั่งมาเหรอ เขาว่าผู้สั่งลูกเขยก็เจ็บ อีกบก็เจ็บ มันยังกินดุเขาว่า เจ็บเป็นเรื่องของเขา เขา ตัดผมเนาะ ที่อันนั้นก็กิน เขาอยู่เห็นอยู่เห็นเงินบ่ยากบ่ยาก ต้มกระดูกต้มกิน กินเดียวนี่นะ กินน่ะ เด้อ สามัคคีเด้อ อยู่โรงงานมาคั่วผักใส่น้ำมันหอย ฮับทรัพย์กับพี่น้อง แนวมาเงินให้งานผัวแอเด้อนี่เด้อ ผัวแอไปเลื่อยไม้ จีนหับ นั่งลงกันเนาะ นั่งลงไหมคะ นั่งลง มาแล้วแหละ ต้มแล้วก็ผัดเปื่อย เปื่อยเลยนะคะ ข้างปลาไว้ ปิ้งข้างใส่เด้อ ปิ้งข้างใส่เด้อ พี่น้อง มันแซ่บหลาย เฮ็ด เฮ็ดกินได้ เฮ็ดอยู่ในลำ สิจุ่มนั่งด่าน ย่างกะละมาพึ่งข้าว มาลอยกินพวกกับเพชร นั่งลงกิน มาอิ่มเลย ยังบ่เบิด บ่อีแค่กิน แค่กิน ต้มกระดูกไว้ใน แซ่บมาแซ่บ กิน บ่กินนำข่อย ข่อยกินผู้เดียวแล้ว มีไผกินนำ แล้ว แล้วยามใดล่ะเขาให้รู้บ่ หรือว่า แล้วล่ะเขาก็จ่ายเงินเลย ฮะ เอาเป็นวันๆ ไปเลย เอาเหมาวันนะ เอามาค่อยเรื่อย งานเหมาเด้อจ้ะ คิวหนึ่ง 300,000 ละ 10 คิวก็ได้ 3 ล้าน มันไปเฮ็ดรายวัน เฮ็ดงานเหมา ปันกันสองพ่อลูกจบ มื้อหนึ่งได้จักคิว ไปได้อยู่ ฮ้อนแฮง 10 คิวก็ได้ 2 ล้านเลย ปัน จ้างลูกน้องอยู่เด้ เจ้ากินข้าวละ อันนี้ลูกน้องอีกบ่ ลูกเจ้าต่อยเนาะ มา เออ เอิ้นมา มา มากินข้าวแล้วเนาะ มันใหญ่ ก็หน้าใหญ่ก็ได้ซอยหน้าใหญ่ มีอยู่ว่าไม้เศษไม้เหลือง บ่มีแล้วอยู่ห้องข่อย อยู่ห้องเจ็ดแล้ว เจ้าแล้ว อ่ะพี่น้อง คลิปนี้มาวันนี้ลาไปก่อนเด้อพี่น้อง ฝากติดตามคลิปหน้านะจ้า สบายดี บ๊ายบาย ไป ไป คลิปหลังไปแล้วพี่น้อง ส